ఈ ట్రైన్ అమరావతి ఎక్స్ప్రెస్ బండి అండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ ట్రైన్ నంద్యాల, డోన్, పెండేకల్, గుంతకల్ మీదుగా హుబ్లీకి చేరుకుంటుందండి. ఈ ట్రైన్ విజయవాడ నుంచి రాత్రి 7:50 బయలుదేరిందండి హుబ్లీకి. ఫ్లైఓవర్ బ్రిడ్జ్. ఫ్రెండ్స్, విజయవాడలో ఉన్న కృష్ణా రివర్ రైల్వే బ్రిడ్జ్ వంతెన మీద పోతున్నాము. ఈ రైలు విజయవాడ దాటుతుండగా కృష్ణా రైలు చాలా అందంగా కనిపిస్తుందండి. కృష్ణా రివర్. మంగళగిరి రైల్వే స్టేషన్ అండి. ఇది మంగళగిరి రైల్వే స్టేషన్ అండి. మంగళగిరి రైల్వే స్టేషన్ దాటి వచ్చాము నాన్ స్టాప్గా.
గుంటూరు రైల్వే స్టేషన్ అండి. మరొక రైలు ఎదురు వస్తుంది. మాది కొద్దిగా మూవ్ అవుతుంది, అది స్పీడ్ పోతుంది అవతల బండి. గుంటూరు వెళ్తుంది కదండి. टमाटर राइस दम बिरयानी बिस्मिल्लाह बिरयानी 4వ నెంబర్ ప్లాట్ఫారంకి వచ్చింది ఈ ట్రైన్ గుంటూరులో. గుంటూరు జిఎన్టీ గుంటూరు. జిఎన్టీ అంటే గుంటూరు 4వ నెంబర్. గుంటూరు
జంక్షన్. విజయవాడ ప్లాట్ఫామ్లకు వచ్చి ఉన్నది. गाड़ी संख्या 0795 विजयवाड़ा प्लेटफॉर्म नंबर। రైల్వే స్టేషన్. గిద్దలూరు రైల్వే స్టేషన్ వచ్చిందండి. ఎదురంగా కళ్ళు మూసుకొని నిద్ర పోతాను ఎట్లా కనపడతారు? నిద్ర రాలేదా? ఫ్రెండ్స్, దిగువమెట్ రైల్వే స్టేషన్ను గాజులపల్లి రైల్వే స్టేషన్ల మధ్య నల్లమల్ల అడవుల గుండా ఈ ట్రైన్ వెళ్తోందండి. ఈ రెండు రైల్వే స్టేషన్ల మధ్యలో 2 టన్నెల్ అంటే సొరంగ మార్గాలు ఉన్నాయి. మొదటగా పెద్ద సొరంగ మార్గం వచ్చేసి బొగద సొరంగ మార్గం అండి. ప్రస్తుతం ఈ ట్రైన్ బొగద సొరంగ మార్గం గుండా పోతోందండి. ఈ సొరంగ మార్గం చలమ దిగువమెట్ట రైల్వే స్టేషన్ల మధ్యలో ఉంటుంది. ఈ సొరంగ మార్గం పొడవు 1.6 కిలోమీటర్స్ అండి. నంద్యాల రైల్వే స్టేషన్ వచ్చేసిందండి.
lemon rice. Pulera lemon rice. Hey, Pulera lemon rice biscuit packet. Pulera lemon rice. Hey, Pulera lemon rice biscuit packet. Pulera lemon rice. ఇంజన్ బండి కదిలిందండి. నంద్యాల జంక్షన్ నుండి బండి మూవ్ అయింది. నంద్యాల జంక్షన్ నుండి బండి మూవ్ అయింది. డోన్ జంక్షన్ విజయవాడ నుండి గుంతకల్ బళ్ళారి హోస్పేట్ గగన్ మీదుగా హుబ్లీ వెళ్ళవలసిన అమరావతి ఎక్స్ప్రెస్ 3వ నెంబరు ప్లాట్ఫామ్లకు వచ్చి ఉన్నది. విజయవాడ నుంచి దుమ్ము లేపినపో. అమరావతి ఎక్స్ప్రెస్ ఫ్రమ్ విజయవాడ టు హుబ్లీ via గుంతకల్ బళ్ళారి హోస్పేట్ గగన్ has arrived on platform number 3. విజయవాడ నుండి గుంతకల్ బళ్ళారి హోస్పేట్ గగన్ మీదుగా దిగండి. అమరావతి ఎక్స్ప్రెస్ 3వ నెంబరు ప్లాట్ఫామ్లకు వచ్చి ఉన్నది. यात्रीगण कृपया ध्यान दें, गाड़ी संख्या 072225 गुंतकल बल्लारी होस्पेट गड़क मार्ग से विजयवाड़ा से हुबली को जाने वाली अमरावती एक्सप्रेस प्लेटफॉर्म क्रमांक 3 पर आ चुकी है. తెల్లవారుజామున 4:20 డోన్కి చేరుకున్నామండి. ఈ వీడియో ఇంతేనండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మరవకండి.